އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ލައިބްރަރީއަށް މަރުޙަބާ. ކޮންމެ ލައިބްރަރީއަކީވެސް މަޢުލޫމާތު މުއްސަނދި ޚަޒާނާއެއް. މި ޚަޒާނާގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިއްޕަވާ. ލައިބްރަރީ ދާއިރާއަކީވެސް ތަފާތު ޕްރޮފެޝަނެއް. ތަފާތު ޓެކްނިކަލް މަސައްކަތްތަކެއް ކުރަންޖެހޭ. މި މަސައްކަތްތައް ކުރުމަށްޓަކާ ލައިބްރަރީ ސައިންސްގެ ޢިލްމު ހުންނަންޖެހޭ. ފޮތާ މަޖައްލާ ފަދަ ތަކެތި ލިބުމުން ހަރުތަކާ ހަމަ ނެރުމަށް ކުރަންޖެހޭ މި ދެންނެވި ޓެކްނިކަލް މަސައްކަތްތަކަކީ، އެކްސެޝަން ކުރުން، ފޮތުގެ ބިބްލިއޮގްރަފިކަލް އެލެމެންޓްސް އެކްސެޝަން ރެޖިސްޓަރއަށް ނުވަތަ ޢާއްމު ބަހުން ނަމަ އިންވެންޓްރީއަށް އެންޓަރ ކުރުން، ކެޓަލޮގް ތައްޔާރު ކުރުން، ބައިނަލްއަގްވާމީ ގޮތުން ބޭނުންކުރެވޭ އެންގްލޯ އެމެރިކަން ކެޓަލޮގިން ރޫލްސް، AACR2 ބޭނުންކޮށްގެން ކެޓަލޮގްތައް ތައްޔާރު ކުރުން، ކްލެސިފައި ކުރުން، ބައިނަލްއަޤްވާމީ ގޮތުން ޕްރެކްޓިސް ކުރެވެމުން އަންނަ ޤަވާއިދެއް ކަމުގައިވާ ޑުވީ ޑެސިމަލް ކްލެސިފިކޭޝަން ސިސްޓަމް، DDCގެ 23 ވަނަ އެޑިޝަން ބޭނުންކޮށްގެން ފޮތްތައް ކްލެސިފައި ކުރުން، ކޮންމެ ފޮތެއްގެ މާއްދާއަކަށް ނުވަތަ މާއްދާތައް ގުޅުވާލައިގެން ތައްޔާރު ކުރެވޭ ޑެސިމަލް ނަންބަރު ދިނުން. ކެޓަލޮގް ތައްޔާރު ކުރުން، ކޯހާ އިންޓަގްރޭޓެޑް ލައިބްރަރީ ސިސްޓަމަށް ބިބްލިއޮގްރަފިކަލް އެލެމެންޓްސް، ފޮތުގެ ފިހުރިސްތު އަދި ސަމަރީ ފަދަ މުހިއްމު މަޢުލޫމާތުތައް އެންޓަރ ކުރުން. މީގެ ތެރޭގަ ފިޒިކަލް ފޮތުގެ އިތުރުން އީ-ބުކްސް އަދި އީ-ޖާނަލްސް ހިމެނޭ. ފިޒިކަލް ޕްރޮސެސިން މަސައްކަތްތައް، ބާކޯޑިން، ސެކިއުރިޓީ ޓެގިން، ލޭބަލިން އަދި ކަވަރިން ފަދަ މަސައްކަތްތައް ވެސް ކުރެވެމުން އަންނަނީ ވަކި މިންގަނޑުތަކެއް ހިފެހެއްޓިގެން. ޑިސްޕްލޭ ކުރުން، ޝެލްފް ކުރުން، ޝެލްފް ރީޑް ކުރުން، ފޮތްތަކުގެ ތަރުތީބު ބެލެހެއްޓުމުގެ ގޮތުން ޤަވާއިދުން ޝެލްފް ރީޑް ކުރެވެމުންދޭ. ލައިބްރަރީން ދެވޭ ޚިދުމަތްތައް، ރިސާޗް ކެބިންގެ ޚިދުމަތް، ޚާއްޞަކޮށް ޕީއެޗްޑީ އަދި މާސްޓަރސް ދަރިވަރުންގެ ރިސާޗް މަސައްކަތްތައް ކެބިން ބުކްކޮށްގެން ބޭނުންކުރެވޭ ސްޓަޑީ ކެބިން، ބެޗްލަރސް އަދި އެހެން ޕްރޮގްރާމްތަކުގެ ދަރިވަރުންނަށްވެސް ބޭނުންކުރެވޭނެ. ފޮތް ދޫކޮށް ބަލައިގަތުމާ އޮންލައިން ރިސޯސަސްގެ ޚިދުމަތް، ކޯހާ ސިސްޓަމް އަދި RFID ސެކިއުރިޓީ ސިސްޓަމް މެދުވެރިކޮށް ފޮތް ދޫކޮށް ބަލައިގަތުން. ޤައުމީ ޔުނިވަރސިޓީގެ ލައިބްރަރީއާއެކު ޤާއިމްކުރެވިފައިވާ އިންޓަ ލައިބްރަރީ ލޯންގެ ޚިދުމަތް، އެބްސްކޯ، ޖޭސްޓޯ އަދި އައިފޮލް އޮންލައިން ރިސޯސަސްގެ ޚިދުމަތް، ލައިބްރަރީ ކޮންސަލްޓެންސީގެ ޚިދުމަތް، ލައިބްރަރީތައް ސްޓޭންޑަޑައިޒް ކުރުމަށް ކޮންސަލްޓެންސީގެ ޚިދުމަތް ފޯރުކޮށްދެވޭ. އައިޔޫއެމް ލައިބްރަރީގެ އިލްތިމާސަކީ، އުނގެނުމަށާ އުނގަންނައިދިނުމަށް މުހިއްމު މަރުކަޒެއްގެ ގޮތުގަ ލައިބްރަރީ ޚިޔާރު ކުރެއްވުން. އަދި ލައިބްރަރީގެ ޢަޒުމަކީ ޔުނިވަރސިޓީގެ ވިޝަން އަދި މިޝަން ޙާޞިލް ކުރުމަށްޓަކާ ޒަމާނާ އެއްގޮތަށް ތަރައްޤީވަމުން އަންނަ ލައިބްރަރީއަކަށް ވެގެން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.